డీటెయిల్స్ చూస్తే మున్సిపల్ ఎన్నికల నగారా మోగింది. స్టేట్ ఎలక్షన్ కమిషన్ ఎన్నికల షెడ్యూల్ విడుదల చేస్తుంది. ఫిబ్రవరి 11 పోలింగ్, 13 కౌంటింగ్ అనంతరం ఫలితాలు ప్రకటించనున్నట్లు తెలిపింది. అవసరమైన చోట ఫిబ్రవరి 12న రీపోలింగ్ చేపట్టనున్నారు. ఇక రేపు జనవరి 28 బుధవారం నుండి నామినేషన్ల ప్రక్రియ మొదలు కానుంది. ఈ నెల 31 నామినేషన్ల సమర్పణకు తుది గడువుగా పేర్కొంది. 31న నామినేషన్ల పరిశీలన చేపట్టి అదే రోజున అర్హత గల అభ్యర్థుల వివరాలు ప్రకటించనుంది. తిరస్కరించిన నామినేషన్ల అప్పీల్కు ఫిబ్రవరి 2 వరకు అవకాశం ఇచ్చింది. ఫిబ్రవరి 3న నామినేషన్ల ఉపసంహరణ, అదే రోజున పోటీ చేసే అభ్యర్థుల ఫైనల్ లిస్టు ప్రకటించనుంది. ఇక ఉమ్మడి ఆదిలాబాద్ జిల్లాలోని ఆదిలాబాద్లో 49 వార్డులు, మంచిర్యాలలో కార్పొరేషన్లో 60, భైంసాలో 26, ఖానాపూర్లో 12, నిర్బల్లో 42, కాకస్ నగర్లో 30, ఆసిఫాబాద్లో 20, బెల్లంపల్లిలో 34, చెన్నూరులో 18, లక్షెట్టిపేటలో 15, క్యాతునపల్లిలో 22, నస్పూర్లో 25 వార్డుల్లో ఎన్నికలు జరగనున్నాయి.